이제 볶음밥을 해줄 텐데 이게 꼭 화로대로만 하는 게 아니라 이렇게 버너를 이용해서도 요리도 가능해요. 일단은 여기 볶음밥 재료를 다 넣어놨는데 이렇게 덮어주세요. 그리고 이 사이드 쪽으로 이 고정 고리가 있는데 딱 하고 이렇게 잠가주면은 돼요. 돌리면서 볶음밥을 하면 되는데 계속 돌리고 있어야 되는 게 아니라 그냥 이렇게 돌렸다가 고정했다가 놔두고 또 시간 지나면은 돌리고 뭐 이런 식으로 하면 돼요. 볶음밥은 한 20분 정도 이렇게 놔두면 된다고 하니까 20-30분 정도 있다가 한번 열어보도록 할게요. 자, 여러분 지금 거의 다 된 것 같아요. 뚜껑을 열어보도록 할게요. 자. 우와, 대박, 신기하다. 여러분 이렇게 완성이 됐습니다. 군고구마나 그런 거 돌려도 된다고 하더라고요. 궁금하신 분들은 그런 거 한번 해 먹어도 괜찮을 것 같아요. 보통 이렇게 볶음밥 그냥 후라이팬 하면 수분 날아가는데 요거는 수분이 덜 날아간 것 같아요. 어쨌든 이렇게 볶음밥도 만들어 먹을 수 있습니다.